안녕하세요. 저는 바다봄 작가입니다. 5마리 반려묘를 뮤즈로 다양한 상품들을 제작하고 있습니다. 지금 저희 고양이 중에서 치즈 고양이와 지금은 같이 지내고 있어요. 본가에 지금 나머지 아이들이 있고 치즈를 구조해서 3년 전부터 같이 있는데요. 그런데 얘가 항상 앉아있는 자세가 바다범이라고 동물이 있어요. 약간 물범 같은 그 물범 자세를 취해요. 손을 옆구리에 올려서 이렇게 누워있어요. 약간 인어공주 자세처럼. 그래서 보다가 이걸로 브랜드명을 내면 좋겠다. 그래서 이름을 짓게 됐어요. 정확하게는 5마리가 다 같이 만난 적은 없어요. 저는 이제 고양이를 다 구조한 아이들만 있어요. 처음에 키운 거는 12년 전이고 그때부터 이제 본가에 있다가 지금 제가 나와 있어서 본가에 뭐 2마리 그리고 동생 집에 2마리 그리고 제 집에 1마리 이런 식으로 있습니다. 범이도 집 앞에서 제 생일날 울고 있었어요. 저는 이게 무슨 TV 소리인가 이러고 있다가 나가봤더니 손바닥보다 작게 1달도 안 된 고양이가 계속 있는 거예요. 근데 바로 데리고 가면 안 돼서 엄마가 올 때까지 좀 오래 기다렸는데도 계속 있길래 그때가 겨울이었거든요. 그래서 저체온증 올까봐 다음날 구조해서 그때부터 우유 먹이면서 키워서 지금은 범이가 사실 이렇게 인형으로 보시면 엄청 작잖아요. 근데 실제 범이는 10kg예요. 골목대장이라고 수의사님들이 말할 정도로 엄청 커요. 안으면 1m가 넘어요. 살이 찐 고양이라기보다 골격이 큰 고양이라고. 거의 한 8종 정도 낸 것 같은데요. 제가 작업을 좀 빨리빨리 하는 스타일이에요. 꽂히면은 엄청 많은 작업량. 근데 중간에 약간 침체기가 있어요. 그때는 없다가 그런 식으로 하는데 요번에는 그림이 너무 잘 그려져서 8개 정도로 냈고 거의 봄 느낌으로 클로버나 뭐 해바라기, 체리 뭐 이런 식으로 진행을 했어요. 그래서 저는 개인적으로 체리가 가장 추천. 저는 항상 반갑게 그리고 기다리고 있기 때문에 언제든 와서 인사해 주시면 너무 기분이 좋고 또 일할 때 힘이 나요. 반갑게 인사해 주시고 방문해 주시면 너무 좋을 것 같습니다. 어려워하지 마세요. 다음에 또 봬요. 안녕하세요. 저는 고양이 캐릭터를 그리고 있는 람니버스라고 합니다. 제 이름이 보람이거든요. 그래서 보람의 람 그리고 유니버스의 그 니버스를 합쳐서 람니버스라고 이름을 지었는데요. 고양이들이 여러 가지 그런 별들, 행성들을 여행하면서 식물별, 바다별 이런 식으로 이런 데를 여행하는 에피소드를 그림으로 그리고 있습니다. 최근에 구조한 고양이까지 5마리를 키우고 있는데요. 고양이 구조는 저희 친언니가 했는데 고양이 이름은 어떻게 하다 보니까 제가 전부 다 짓게 되었어요. 첫째를 계피라고 이름을 지었어요. 색깔이 약간 시나몬 그런 느낌이 있어서. 둘째는 좀 그 라인을 맞추고 싶어서 모카라고 지었습니다. 모카 라떼 이런 것처럼 커피 관련된 이름으로 지어봤어요. 코코랑 범이 뭐 이런 식으로 또 있는데 최근에 구조한 아이가 둘째랑 그 종이 똑같더라고요. 그 아이는 이제 보리까지 해서 이렇게 총 5마리를 키우고 있습니다. 제가 예전부터 그런 그림 그리는 걸 엄청 좋아했어요. 근데 그렇다고 미대 갈 실력까지는 아니고 이제 끄덕끄덕 그리는 걸 좋아했는데 저희 언니가 알려줘서 이런 박람회 같은 데를 엄청 돌아다녔어요. 하다 보니까 점점 이렇게 다른 작가님들의 그림을 보면 볼수록 저도 너무 그리고 싶은 거예요. 저도 저기에 껴서 같이 막 놀고 싶고 다른 놀러 오시는 분들이랑도 소통하고 싶고 제가 MBTI가 E여가지고 그런 거 되게 좋아하거든요. 그러다 보니까 작년 5월부터 시작하게 되었습니다. 딱히 큰 에피소드보다는 그냥 일상적인 부분에서 항상 사랑스러운 모습이 기억이 많이 남는데요. 저희 첫째 같은 경우에는 그 꿍이라고 저희 가족끼리 얘기하는 게 있는데 제가 침대에 누워서 팔을 한쪽을 벌리고 있으면 항상 거기로 와서 이렇게 꿍 하고 눕거든요. 저희 첫째가 지금 12살인데 그거를 항상 매일매일 하다 보니까 그 꿍이라는 단어를 인식을 하는지 제가 침대에 누워서 꿍이라고 말을 하면은 와서 뚜루룩 와가지고 제 팔에 누워요.
그럼 저 진짜 심장 찢어집니다. 제 서포터즈가 남양단이라고 있거든요. 최근에 2기 분들을 뽑아서 서포터즈 그 다꾸를 진행을 했었었는데 그 서포터즈 분들이 다꾸를 해주시는 모습을 보고 제가 약간 영감을 받은 거예요. 그래서 신상으로 다꾸하는 스티커를 만들었거든요. 그래서 그 제품을 추천드리고 싶습니다. 오시는 분들이 보시고 이 고양이들 다 키우시는 건가요? 이런 분들이 많으세요. 근데 제 캐릭터 중에 하얀 고양이 빼고는 다 제가 키우는 고양이들이 맞고요. 하얀 고양이는 약간 말씀드리기 민망하긴 한데 저를 그린 거거든요. 아니 제가 그 이 하얀 고양이를 보면은 가르마가 있어요. 제가 앞머리를 좀 기르다 보면은 옆으로 뻗쳐서 그거를 좀 따와서 그 흰 고양이를 그리게 됐습니다. 제가 아까 말씀드렸다시피 MBTI가 E인데 좀 작은 소문자 E예요. 그래서 오시면 막상 부끄러워가지고 이제 수줍게 있기도 하지만 한번 대화가 시작되면 아주 밝게 맞아드릴 수 있습니다. 저도 힘낼 테니까 많이 놀러와 주세요. 감사합니다.